దత్త భక్తులందరికీ జై గురుదత్త అండి. మీ అందరికీ తెలుసు కదా ఈవిడ. ఆహ్, ఎవరో చెప్పండి చూద్దాం. చాలామందికి ఈవిడ యూట్యూబ్ ఛానల్ కూడా తెలుసు. చాలా ఫేమస్ కూడా ఈవిడ. ఈవిడని చూడడమే మన అదృష్టము. శ్రీపాద శ్రీవల్లభ స్వామి యొక్క లీలామృతాన్ని ఈవిడ అందరికీ అర్థమయ్యే సరళిలో రాసి ఉంచారు. కాబట్టి ఈవిడ ఛానల్ ఎంతమంది ఫాలో అవుతున్నారు? పేరేంటో చెప్పుకోండి చూద్దాం. ఈవిడని కలవడమే నా అదృష్టం అనమాట. పిఠాపురంలో కలిసాం మేము.